이렇게 요상한 코골이 방지 상품이 조회수가 무려 45만이 넘고 있습니다. 내 코 고는 모습을 몇 명이나 본 거지? 아무튼 이게 옆으로 자서 코골이가 줄어든 거라는 말들이 많아서 해당 상품과 국내에서 나름 소비되고 있는 상품 두 가지를 더 가져왔습니다. 이건 뿌리는 거야. 차례대로 제품을 시험해 볼 건데 문제가 있었던 상품 먼저 끼워주고요. 이제 잠에 들어보겠습니다. 확실히 정자세로 자니까 코를 골긴 고는데 소리가 많이 줄어들었고요. 전과 후를 비교해보면 이렇습니다. 두 번째 상품은 평점도 좋고 가격도 제일 비싸서 기대가 되는데요. 바로 사용해보면 이것도 소리가 줄긴 했는데 효과가 덜했고, 세 번째로 뿌리는 상품은 효과가 아예 없습니다. 코골이 원인은 워낙 다양해서 개인마다 차이가 있다고 하니 영상은 재미로만 봐주시고 기회가 된다면 양압기도 리뷰해보겠습니다. 근데 나 코골이 유튜버 아닌데.